오늘은 이 사탕을 먹어볼게요. 어제 산 추파춥스 콜라 맛 사탕인데요. 오렌지 맛도 있는데 일단 먹어볼게요. 아주 오랜만에 만나죠? 요즘 조금 바빠가지고 어쩔 수 없었어요. 거의 못 찍거든요, 제가. 오랜만에 만나니까 너무 좋다. 오랜만에 우리 구독자 만나니까. 이거 담배 아니에요. 사탕. 참고. 오해하지 마세요. 야, 너 일부러 부르는 거 아니지? 잠깐만, 카메라 점점 넘어진다? 강인은 너무 살려주세요. 제 공간이 너무 작으네요. 저는 이제 조금 있으면은 3학년이 된답니다. 천년년. 저는 올해로 3학년이 돼요. 아직은 3학년 교실에 가보지 못했어요. 그리고 제가 O형이거든요. O형, A형. 똑같아요. 남의 형 말하지 말아주실래요? 숟가락 안 맡았잖아요. 짜잔. 아직 2학년에 교실을 다니고 있어요. 전 1학년. 홀리 수그리는 건 너무 불편하다. 이렇게 할까? 뒤로 가자. 이자를 하고 이렇게 있어야지. 반배정이 잘 되기를 기도할게요. 저도 반배정이 잘 되면 그리고- 좋겠어요. 여기. 여러분도 반배정이 잘 되기를 바랄게요. 행운의 콜라 사탕. 맛있다. 근데 이때 상관없으면 어떡해? 뭐 그런 거보다 사기. 오빠는 어차피 카메라에 나오는 걸 안 좋아하기 때문에 걱정하지 않으셔도 돼요. 나도 가면. 나 마스크 끌 때만 나온다. 벌써 낄 때만 나와? 응. 왜? 엄마가 마스크 낄 때는 안 낄 때는 하지 말라. 그래서 언니 뒤에 숨어 있어. 그 마마보이시군요. 마마보이가 아니라 마마거리시군요. 저는 쌩얼이 아주 예쁘다고 생각하기 때문에 벗을 거예요. 진짜 멋지. 그리고 제 이빨에 아니면 손으로 이렇게 가리고 나와. 너 말고. 여러분, 우리 또희의 별명은 모찌몬이었는데요. 새로 생긴 뭐더라? 찹찹이와 모찌몬이 합쳐서 모찌 찹찹몬이 되었어요. 언니 해줄래? 찹찹! 귀엽죠? 모찌 찹찹의 개인기예요. 응. 찹찹 먹는데 너무 오래 걸려서 오늘 여기까지 할 거고요. 다음에 또 돌아올게요. 안녕! 내 얼굴을 밝히지 않을